บจ้าทุกคน สวัสดีตอนแลงๆ พี่น้อง เจ๊อำมาลาโทรตามแล้วจ้า นั่งโทรไปให้ไปคั่วเป็ดซอยเขานะคะ นี่นะจ้า พ้อกันมื้ออื่นพี่น้อง หมอลำ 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 ที่บ้านนาพวกนะคะ อันนี้เขาก็มาลงแต่ละสไลเดอร์หลายมื้อแล้ว มื้ออื่นมากินข้าวปุ้นบุญบ้านนาพวกเด้อจ้า โอ้ย สไลเดอร์ สไลเดอร์เด็กๆ คนขายของก็บ่ได้หลายดอก ตึง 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 บ่าวเอื้อบ่าวน้ำมื้อนี้กัน ปลูกข่า แล้วก็เฮ็ดน้ำข้าวปุ้นอยู่ในเฮือนบ่าวจิ๋วนี่มั้งนี่ น้ำคั่วเป็ด หมอลำมื้ออื่นนะจ๊ะ มีหมอลำด้วยค่ะ ขอบมันเด้อเอ้ย อุ๊ย วันนี้มีริดสีดวงด้วยอ่ะ พูดซะไม่น่ากินเลย แต่ขายดีนะคะ ฮอดแล้วค่ะ มื้อนี้ขายดีบ่ เงียบบ่ สบายดีเด้อ เธอ กำลังเริ่มมีลูกค้า ถ้าเบิ่งช่วงค่ำๆ ยังไม่ค่ำ เอ้ย เนี่ยมันตกแล้ว ฉันบ่ได้เฮ็ดได้น่ะ นี่ มันตกออกแล้วเร็ว ฉันไม่ได้ทำนะ อีเงินเฮ็ดได้น่ะ เพิ่นว่าให้มานั่นเป็ด คือเป็ดเพิ่นยังบ่ทันใหญ่อยู่ เด้นี่ห้องไผซะตัวนี้ เจ๊ ขายดิบขายดีเป็นเทที่เทของ ฉันเพิ่นคืออยาก 70 อันนั้นเอาตู้ใช่นะลูก มันเป็น 100 บ่ 8 90 สามไม้ อุ่น กิน อยู่ ตูดๆ ใช่เป็ดนั่น คันว่าแล้วมาน่ะแม่มาคั่วเป็ดนำเขากับเจ้านี่ลุกทางง่าย เป็ดมันยังไปจับ เป็ดมันยังไปจับอยู่ อ้าว เจ๊คือมากินผู้เดียวคะ คือมากินผู้เดียว มันแซ่บเนาะ มากินตูดเพิ่น เพิ่นมาโจรลักลูกเพิ่น อยู่ ในไส นี่เด้ ในหัวมันคือ ในหัวอันบ้านอันนาคำนี่ หม่องอันในครัวนะ รถขี่รถตู้มาแหละ อันบ่แม่น หัวมันนาคำ หัวมันนาคำนี่ บ่อนพายนี่ บ่อนพายนี่แหละ มันขี่รถขึ้นมา มันขี่รถขึ้นมาแล้วรถตู้น่ะขี่ลงแต่ปากซอง ขี่ลงแต่ปากซอง มันบ่ได้ขี่ไว มันขี่ช้าๆ นึง มันว่า เขาเลยจอดรถน่ะ แล้วเขาปิดอีโม่งสองคนน่ะแล่นลงมาใส่เฮา มันว่า เฮาละบิดรถ บิดรถแล่นบ่ทันเฮาแหละ มีรถวิโก้คันหนึ่งน่ะแล่นลงเลย เฮาควักให้เขาซอย แล้วว่าอันเป็นหยังลูกเป็นหยัง แล้วเพิ่นเลยซึ่งสองผู้ชายสองคนน่ะ มันว่า ซึ่งแล้วเพิ่นก็เห็นผู้น่ะจอดรถเฮาแล้ว แล้วก็ให้เฮามาฮอดสามแยกก็เด้ แล้วให้เข้าบ้านคนเด้อ แล้วว่าคันยังไงเข้าบ้านคน แล้วเพิ่นสองคนน่ะก็แล่นลุกรถขึ้นรถตู้ แต่แม่นเฮ็ด พวกมันมาฮอดพี้อีกแล้วบ่ แล้วมา แก๊งลัก เฮือน ลักข่มขืนซื่อๆ นั่นแหละ เจ้าก็สิลักข่มขืนแล้วสิแนวใดบ่จักได้เด้ ลูกสาว ผู้สาวน้อย ผู้ 13 ปีนั่นเด้ ผู้สาวน้อยนั่นเด้ ขี่รถตู้มา บ่แม่นพวกลาวบี้บ่ จับ มันว่าลาวเอาบี้ มันว่าลาวสิเอาบี้เฮา อีแม่มาฮอดเฮือนแล้วก็กาสั่นบับๆ อยู่ตากระบะ มาฮอดไปโรงเรียน อาจารย์ไปไสแม่ล่ะวะ อาจารย์ก็ไปบุญยังบ่มา มันว่ายามมื้อแลงนั่นเด้ แล้วหมู่น่ะ บัดกระเทยเนาะนี่มันบ่เห็นลัดจักเทื่อบ่ มันบ่อยากได้บ่บี้กระเทย บ่จักเด้ หาลัดแต่เด็กน้อย โอ้ย จังข่วงได้ มันก็แล่นมาอันเขาว่า คันว่าสิเอารถก็บ่แม่นรถข่อย มันก็เป็น มันมีโทรศัพท์คือบ่ถ่ายบ่หยัง มันบ่ มันถ่ายบ่ทัน มันย้านอีนี่ มันสิคิดอยากออกบ่ แฮงเลย เออ มันตกสะเงอ มันจื่อแต่ป้ายรถบ่ได้ ขนาดคันจื่อป้ายรถ จื่อทะเบียน มันคันจื่อแต่ป้าย มันสิชื่อว่าป้ายสีขาว อันป้ายสีขาวมันว่า ถ้าใส่ ข้อยคือใส่อีโม่งขี่รถตู้พุ้นเนาะ อันลงจากรถตู้แล้ว ลงมาย่ำน่ะ สองคนน่ะเตรียมลงมา ลงมาแล้วแล่น แล่นน้ำมันหั่นเด้ แล่นน้ำมันอันบิด มันเห็นในแว่นน่ะเด้ มันก็บิด บิดมันก็บ่ทัน แล้วบิดบ่ทัน แล้วรถคัน แล้วรถปากซองอีกคันน่ะ คันรถคันอันวิโก้เขาน่ะ แล้วมันก็ควักให้เขาซอย ซอยเฮาแหน่ มันก็ซอยเฮาแหน่ แล้วมันก็ แต่เขาบ่ได้ยินเสียงดอก แต่มันก็ควักในมือเฮานี่เด้ แล้วก็จอดจึกรถเป็นหยังร้อย แล้วเขาเป็นผู้ชายสองคนแล่นมาหยัง เขาสิเอาบี้เฮา มันน่ะวะ ใครอยู่ยังว่ารถคันน่ะก็ยังบุญหลายอยู่ ยังว่าแล่นลงแต่พี้ยังว่าพ้ออันเด้ คู่มื้อนี่นะ มันคือบ่ไปปล้นทองพุ้น มันทองขึ้น มาหาปล้นบี้เด็กน้อยนี่บ่ จักสิเอาไปอีหยัง เนาะ กับผู้สาวน้อยเนาะ หรือว่าสิแนวใดก็ไผสิจักนำเขา เฮาสิฮู้นำเขาบ่ ตาย้าน โอ้ มื้อนี้ก็ว่า แต่มันสิมาไปโรงเรียนมันว่า บ่อยากไปก็บ่ไปดอกคนเอ้ยแม่ว่า มันหาเรื่องบ่ไปโรงเรียนลูกมึงนั่น โอ้ย สงสัยว่าจักแหละ โอ้ย มันก็บ่ได้ขาดว่าปตะกะบาบลูกคนละทั้งพ่อนทั้งเตะบาน กิจกรรมก็อันนั้นเนาะ กิจกรรมก็เด่น กีฬาก็เลิศ คาดเมื่อย ขนาดเงินล้านหนึ่งกับเงิน เอาเงินให้ล้านหนึ่งกับเกิบคู่ 500 มันบ่เลือกเอาเด้อ เงินล้านหนึ่งมาเลือกคู่ 500 เกิบนะ เอาความมาอยากไปเตะบาน เอาขึ้นเอา พ่อว่าพ่อสิให้เงินล้านหนึ่งบ่ไปเตะบาส ผู้หญิงก็อยากเตะบาส บ่แม่นสิเป็นผู้ชายล่ะบ่ เมื่อคืนนี่ฝันเห็นนางเฒ่าเฮ้ย บ่ได้ส่องเบิ่ง เห็นแต่เขาเอิ้นเตี้ยมา เขาเจ้าเฮ็ดขนม ขนมอยู่หั่นมื้ออื่น จากมื้ออื่นสิลงมาแว่อยู่ มื้ออื่นบุญบ่ เอาก็มื้ออื่น มื้อนี้วันที่ 3 เออ บุญไผ เจ้าบ่ปะบ่ ฮะ อันทานอันนั้นน่ะบ่ บุญมีการครบงาน เนี่ยบ่ให้ครอบครบ พันจ้างหมอลำเรื่องมาสิเฮ็ดแนวใด ไว้อะไร บ่ฮู้แล้ว เพราะว่าเราทำการนั่นให้หมอลำเรื่องนี้ก่อน เฮาก็บ่ฮู้ท่าเบิ่ง บ่ ไผตายเดี๋ยวนี้ เอากะทาน หงลาว คำไต่ สีพันดอน มื้อนี้ว่าออกสื่อเว้ย ขออนุญาตจ้ะ ทานคำไต่เพิ่นเสียชีวิต เพิ่นตายบ่ เอ้า ปลา อะไร มีงานให้ทำนู่นเลยกระสอบนู้น กี่ตัว เขาห้าม เขาบ่ให้ฆ่าสัตว์ตัดชีวิตมื้อนี้นั่น เออ มีการ กินแบบเงียบๆ ผักทายคลิป ก็บ่ได้ครบงานอีหยังเด้ล่ะ เฮ็ดอีหยังกันทางนั้น หมู่คานหมู่คานอยู่ หยอกกัน คั่นกันบ่ หยอกกัน โอ้ย มื้อนี้น้องสายใจดีนะจ๊ะ เพิ่นไปทำการทำงานมา เพิ่นร่ำเพิ่นรวย เพิ่นมาเพิ่นก็เลี้ยงพี่เลี้ยงน้อง เมื่อวานนี่ก็ เฮ็ดอำมาลาหิว อำมาลามันย่านอ้วน มันบ่กิน ว้าว คือหลาย ย่านอ้วน ของหวานของเต็มหน้าอันเนี้ย คือเอิ้นมานี่ คือเอิ้นมาเป็นมื้อสังหารนะคะ เสียดายหำมันบ่เฮ้ย มื้อนี้ไปกินแกงหน่อไม้กับบ่าวพามีมึงเอ้ย ผู้บ่าวหน้าตาหล่อๆ ตายแล้ว เห็นกี่ดี ก็เป็นอีหยัง ชอบ อย่า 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 ไว้ชีวิตผู้ข้าเด้อ อย่ามาเว้าอยู่ดี หยังอีกเด้ เฮ้ย เอาไว้ให้หมู่มาถ่าย มาถ่าย บัดให้หมู่ เออ เฮ้ย โอ้ บอกว่าแอคติ้งแน่ แอคติ้งแน่ บัดถ่ายมาบัดให้หมู่ พี่น้องเอ้ย เจ้าแม่ เจ้าแม่นางเชือดเด้อนี่เด้อ ผู้ข้าบ่มีฮ่วมส่วนนะจ้า ผู้ข้าเพิ่งสึก บ่มีฮ่วมส่วนละ โทรหาผู้นั้น โทรหาผู้นี้ เฮ้ย เอาเลือดมันออกก่อนบ่ มึงสิใส่ขี้ก่อน ก็ยามมาอยู่มากินแต่เทื่อแล้วก็บ่ชวนนางเฒ่ามาแน่ เมื่อวานนี่ก็มากิน มื้อนี้ก็มากินนี่ เออ มึงเป็นคนแนวนี้ ฮะ มื้ออื่นก็มื้อกินนะเฮ้ย มื้อบุญเฮือนเพิ่น เพิ่นก็สิบ่ชวน เฮ็ดติชวนแน่เนาะ ฮะ ขอบใจหมู่ไปกินนั่นแหละ จังบ่เว้านำหมู่นั่น ก็สิบ่เฮ็ดติชวนแน่เนาะ มื้ออื่นบุญบ้านนางเฒ่าเด้อพี่น้อง แห้ง มันแห้งปานนั้นก็มันก็บุกเหมือนกันมัน บ่มีรถไปก็สิให้เขาไปส่งนะ คันเขาเฮ็ดติชวนน่ะนะ เออ เขาเอิ้นบวชแล้วชวนอยู่ มื้ออื่นสิมาแว่อยู่ มื้ออื่นบุญบ้านนางพี่น้อง บุญบ้านนางเฒ่า มีหมอลำเรื่องด้วยจ้า สิไปยาวก็ แต่ว่าเขาเจ้าสิให้อันนั้นบ่ แต่พังบ่ เขาเสียเลยเด้ เนาะ เขาสิให้ฉลองอยู่บ่ เขาสิให้ฉลองให้งานอยู่บ่ มาเด้อ เป็ดคอกหนึ่ง เดี๋ยวทะเลาะเบิ่งตอนครัวตอนเฮ็ดตอนปิ้งเด้อพี่น้องเอ้ย สิไปเฮ็ดเวียกก่อนจ้ะ เอือบจะเอือบ เศษลงไปจ้ะ โอ้ย ชวนหมู่ชวนพวกมากิน แทนที่สิได้มานั่งกิน ยังได้มาครัวเฮ็ดง่อยง่อย น้ำลายแตกเลย เอือบ บ่ได้ใส่ปลาแดกบ่เฮ้ย บ่ใส่บ่ อันนี้ก็เค็ม หรือก็จะเรียกว่ายังเค็มเด้ บ่เค็ม ส่วนมากพวกบ่กินเค็ม มักเฮ็ดเค็ม เนาะ พอดีแล้วมันต้องใส่ใจมึง ก็ชั่วคือเฮ็ด นี่ปิ้งหัวอยู่นี่เด้ ทานซะนะ สิบ่พอบ่ส่ำนี่ นี่มันกะ เคลียร์ ฉันจะใส่บีนะจ๊ะ ใส่เลย ใส่เบิดบ่ เออ บีบใส่เบิดนะ มันบ่ขมโพดบ่ ขม บีบแล้วหัวมัน เธอใส่ เธอกินหัวมันกะ มันจะไม่กินหัว กินแต่หัวควาย หัวเป็ดแห้งกะแซ่บเลย บีบนะตรงๆ กินนี้ปิ้งเป็ดจ้า ปิ้งเป็ด บ่าวแป๊บไปลักเป็ดแม่เพิ่นมาสู่กะเทยกินนะคะ ดีแต่ว่ากับตับซะดีนะ ตับได้กินอยู่ กิน บ่ย่านหน้าดำ กินอยู่หัวใจ อันนี้เอาไปย่างอยู่ ล้างมือ มองนี่ เด็กน้อยตั๋วกินไตเป็ดไตไก่ชินา ใจปึกใจหนานะคะ เขาว่า ผู้เฒ่าน่ะ สบายดี ผู้ชายเลี้ยงฉันบ่น่ะ จ้า พี่น้อง ผู้บ่าวเลี้ยงฉันนะคะ ผู้บ่าวจากฝั่งไทย ผู้บ่าวเลี้ยงจ้า ดีขนาดเนาะเจ้านี่เนาะ บุญมีวาสนาพร้อมแท้ๆ ซื้อมาหลาย ผู้บ่าวตาบอดพี่น้องเอ้ย บ่ฮู้ว่ากะเทยหรืออีหยัง มีแต่ว่าชะนีชะนี ให้มันเรื่องก่อนนะ สาธุ สิมันคือหยังบ่นี่เนาะ สุกแล้วเดี๋ยวสิเอาเป็ดใส่ อันนี้ผู้บ่าวเลี้ยงเด้อจ้า เฮ้ย ผู้บ่าวเลี้ยงปลาหมึกเฮา นี่นะ นี่นะ เฮ้อ ก็มันสุกก่อนเฮ้ย เรากินก่อนเฮ้ย กลัวเป็ดสิสุกนี่เจ้า น้ำจิ้มใส่แซง สิถ่าแต่นางนับเงินนางอันนี้ไหม นี่ เออ ของพี่สิบ่ท้อง เจ็บท้องเจ็บไส้บ่สู ฮะ ปลาหมึกพี่สิบ่เจ็บท้องเจ็บไส้บ่คะ ราดเลยเนาะ เออ เออ ขอบคุณนะจ๊ะสำหรับปลาหมึกนะคะ มือเดียว มือเดียวถือกัน กำลังขอบคุณ ขอบคุณแบบใหม่พัชรีสิ ขอบคุณนะคะ ขอให้ร่ำร่ำรวยรวยนะคะ ทางที่ดีนะฝากเงินมาให้แทนปลาหมึกนี่ เลยคืบแล้วจะเอาศอก นี่ตัวมันแซ่บนั่น คือหัวท่าบีนะจ๊ะ นะจ๊ะ กับปิ้งตับ อ่ะเฮ้ย ตกลงแหละอันเจ้าของเป็ดน่ะไปไส บ่กินบ่ ป้าด เฮ็ดให้เฮาสิกินเบิดซะ เฮาห่อมากินอยู่เฮือนเนาะ ไผก็บ่มาเฮ้ย บ่าวแป๊บเพิ่นเลี้ยงเป็ดพี่น้อง มันก็โทรหาเจ๊สีมาครัวเป็ดจ้า มันนี้กินเป็ดเพิ่นซะก่อน มื้ออื่นบุญนะคะ เอาเป็นว่าคลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ซะก่อนเด้อจ้าพี่น้องค่ะ ขอบคุณขอบคุณเด้อจ้า สำหรับผู้เลี้ยงเป็ดก็ได้ ขอบคุณหลายๆ จ้า ทำมาค้าขายร่ำรวยร่ำรวยแล้วกันพี่น้อง ตามคลิปหน้ากินอยู่ร้านสาววันสาวแซงนี่แหละจ้า ก็อำมาลานะคะ ไปละจ้า